الله والحمد لله. الصلاة والسلام عليك يا حبيب الله. بسم الله والحمد لله. الصلاة والسلام عليك يا محمد رسول الله. اللهم صل سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. উড়িয়া যাও রে রাত্রের হাওয়া, যাও রে সোনার মদিনায়। ওই মহফিলের খবর কইও প্রিয় নবীর পাক রওজায়। اللهم صل مولانا محمد وعلى مولانا محمد. কখন রে উড়িয়া যাইতাম ভর করিয়া দুই ডানায়। মায়ার জালে বন্দি রে হইয়া কান্দি বসি ইন্ডিয়া। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আইয়ো, আইয়ো, আইয়ো রে দয়াল, বিনয় করি শোনে। মৃত্যু কালে পাইলে রে কাছে দেখব দুইটি নয়নে। اللهم مولانا محمد وعلى آل سيدنا। নাকিস বলে হিজরের আগুন দাউ দাউ করে সর্বদাই। দয়া ভাবি গোলাম জানি জাম্প দিয়া নিবাই বাই। اللهم صل مولانا محمد وعلى آل سيدنا। জনাব সদর ইলিয়াস আজকের এই মহতী মহফিলে শ্রদ্ধাভাজন সভাপতি সাহেব, উপস্থিত নবী প্রেমিক, আউলিয়া প্রেমিক, বুজুর্গ অকল, ভাই অকল, তার সঙ্গে পর্দার আড়ালের পর্দানিশীন মা ও বইন। মাবুদ রব্বুল আলামিনে আমরারে দয়া এবং মায়া করছইন, যার কারণে ভালা এক নেক মহফিলর মধ্যে আসার বসার তৌফিক দান করছইন। আমরা প্রত্যেকে মিলিয়া একবার মাবুদর খেদমতর মধ্যে শুকরিয়া আদায় করি। কউক্কা আলহামদুলিল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, একেবারে উলামায়ে কেরাম অকলে আমরার খেদমতো বয়ান করি করি গেছইন। আমি আপনাদের খেদমতর মধ্যে হাজির, সামান্য সময় নষ্ট করিয়া দূরর মানুষ আমিও বিদায় নিব গিয়া। আল্লাহ রব্বুল আলামিনে তৌফিক দিতা, ওমা তৌফিকি ইল্লা বিল্লাহ। আমি আপনাদের খেদমতর মধ্যে সম্বোধন করছি নবী প্রেমিক এবং আউলিয়া প্রেমিক বলিয়া। আপনাদের তো নবীর লগে মায়া আছে না? জুরে করি কও, মায়া আছে না? ওলি আল্লাহ অকলর লগে মায়া আছে না? আউলিয়ার মহব্বত অন্তরর মধ্যে যদি সে থাকে, দিলর মধ্যে যদি সে থাকে, তাহলে নবীর মহব্বত পাওয়া যায়। আর নবীর মহব্বত অন্তরর মধ্যে যদি থাকে, দিলর মধ্যে আপনার থাকে, আল্লাহ পাওয়া যায়। কউক্কা সুবহানাল্লাহ। আল্লায় কোরআন শরীফর মধ্যে ঘোষণা করইন, قل إن كنتم تحبون الله فاتبعوني يحببكم الله। কুল কইয়া আল্লায় তান নবীর দিকে ইঙ্গিত করছইন, ও নবী, ও বন্ধু, তুমি কইয়া দেও, ও বন্ধু, তুমি কইয়া দেও, তুমার উম্মত অকলরে, তারা যদি চায় আমি আল্লাহরে পাইতে হয়, অর্থাৎ আমি মাবুদরে পাইতে হয়, তাহলে আগে তুমার লগে কুটুমালা লাগাও। ফাত্তাবিউনি শব্দ এখানে। আগে তুমার লগে কুটুমালা লাগাও। আর তুই মুহাম্মদুর রাসূলুল্লাহর লগে যদি কুটুমালা লাগাই দে, তাহলে আমি আল্লাহর লগে কুটুমালা লাগাইতে বেশ সময় লাগতো না। কউক্কা সুবহানাল্লাহ। আর আমি অইলাম গিয়া গফুরুর রহিম। আমি মাফ করিয়া দেই, আর মাফ করনেওয়ালারে আমি অত্যন্ত ভালোবাসি। আবার কও সুবহানাল্লাহ। তো নবীর লগে এবং ওলি আল্লাহর লগে মায়া আছে না? আইজকু মহফিল তৈয়ার করা অইছে ওলিরে কেন্দ্র করিয়া, অলা না নি বা? হযরতে জুনাইদ বাগদাদি রহমাতুল্লাহি তাআলা আলাইহি আপনার কইছইন, আফদালুল ইবাদতে মুহাব্বাতুল আউলিয়া। যত আফজল এবাদত আছে, যত উম্মত এবাদত বন্দেগি আছে, সবচাইতে উত্তম এবাদত অইলো গিয়া আউলিয়া অকলর লগে মহব্বত। বাক্কা মোটা মাত মাতিছইন, খেয়াল করি। আমরা জানি নমাজ আফজল এবাদত, অলা না নি বা? আমরা যে নমাজ পড়ি যাই, নমাজ আফজল এবাদত, রমজান শরীফ রোজা ধরি আফজল না নি? আফজল এবাদত। কোরআন শরীফ তিলাওয়াত আফজল এবাদত। হযরতে জুনাইদ বাগদাদিয়ে ই কথা না কইয়া কইছইন, আউলিয়া অকলর মহব্বত উত্তম, সব থাকি বালা। তো বুঝা লাগে। ও তাইন কোন কারণে কইছইন যে উত্তম আফজল এবাদত আউলিয়া অকলর মহব্বত? বলে তার কারণ আউলিয়ার মহব্বত অন্তরর মধ্যে যদি থাকে, আউলিয়ার মহব্বত অন্তরর মধ্যে যদি থাকে, তাহলে এই মানুষর ভিতরর মধ্যে আল্লাহর খৌফ, আল্লাহর ডর থাকবো। এই মানুষে অটোমেটিক আপনার নমাজ পড়িবো, এই মানুষে অটোমেটিক রমজান মাস আইলে রোজা ধরবো, এই মানুষে অটোমেটিক আপনার কোরআন শরীফ তিলাওয়াত করবো। ও তাইন বুলবুল আপনার মাফ অটোমেটিক। তো যাই হোক, আমরা অলি আল্লাহ অকলরে ভালোবাসি। আর অলি আল্লাহ অকলর মধ্যে এই অলির ক্যাটাগরি আপনার আছে। অলি আল্লাহ অকলর মধ্যে এই অলির ক্যাটাগরি আপনার আছে। কেউ গৌস অইবা, কেউ গৌসুল আজম অইবা, কেউ আবদাল, কেউ আওতাদ, নদী ইত্যাদি। হাদিস শরীফর মধ্যে আপনার বিভিন্ন ভাবে আপনার আছে। এর মধ্যে এই এক গুরু আপনার আছইন মজজুব অলি আল্লাহ, আর এক গুরু আপনার সালিক। তো আমি প্রায় সময় কইছি, মজজুব সম্বন্ধে কিছু ইখতিলাফ আমার কাছে। কথা প্রসঙ্গে আইছে, এর গতিকে আমি ভাঙ্গিয়া কই। কোন কোন মজজুব অলি আল্লাহ আপনার আছইন, আপনার নামাজও আপনার পড়িতা না, রোজাও রাখতা না। পাগল বেশে আপনার পড়িবা। ইলা আছইন, প্রায় ভাই। আর কোন কোন মজজুব আছইন, অলি আল্লাহ, নামাজও ঠিক আছে, রোজাও ঠিক আছে, হ্যাঁ, হাবুতা আপনার বহাল আছে। দুনিয়ার মানষে আপনার মানরা, দুনিয়ার মানষে এনে মানরা। আর না করে সে নমাজ রোজা, না করে বন্দেগি। আর না করে সে নমাজ রোজা, না করে বন্দেগি। বন্দের মানে চাইয়া থাকে দিয়া দুইটা আঁখি রে, দেখাইয়াছে প্রেমের দিশা রে। আর যখন খাইল তখন পাইল আরো এক জীবন। আর যখন খাইল তখন পাইল আরো এক জীবন। হকিকতের হবু তার না হইছে মরণ রে। আরে দেখাইয়াছে প্রেমের দিশা রে। আর দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। আর দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। না লাগে তার গরম জাঙ্গার মাশুকের দেওয়ানা রে। আরে দেখাইয়াছে প্রেমের দিশা রে। এর সিনার মধ্যে থাকে। বলে, নিলাম বাজার যাইমু। বাজারর মধ্যে গিয়া মায়া কতখান, মহব্বত কতখান কিনিয়া লইয়া আইমু। ভাই ভাই, পয়সা দি ভাই ভাই, তোরা মাতো না, ভাই ভাই। ইটা সিনার মধ্যে থাকে, প্রকাশে দেখা যায় না। তো এদের এশক সিনার মধ্যে, সিনার মধ্যে। এর গতিকে আমরা শরীয়তর মসলা অইল, শরীয়তর মসলা অইল গিয়া একজন মানুষ যদি আকাশর দিকে তুলিয়া যায় আর পানি বায় যদি চলে হাঁটে, নমাজও পড়ে না, রোজাও ধরে না, হাজা শয়তান। শরীয়তর মসলা অইল গিয়া। তো মানতে নিয়ে রাখে। দুনিয়ার মানষে মানের। তো শরীয়তর মসলা তো ফিট করা লাগবো। ও শরীয়তর মসলা অইল গিয়া একজন মানুষ যদি পাগল অই যায় গিয়া, তার লাগি নমাজ মাফ, পাগলে কিতা নমাজ পড়িত? পাগলে কিতা নমাজ পড়িত? একজন মানুষ যদি বেহুশ অই যায় গিয়া, কোনো একজন হঠাৎ মানুষ বেহুশ অই গেছে গিয়া, এশার অক্ত আজান অইছে, নমাজ বুঝা যায়, তার উপরে নমাজ সাবিত নাই। বেহুশ বেটা কিতা নমাজ পড়িত? হ্যাঁ, যখন বেহুশ থেকে হুশ অই যায়, মাতটা বুঝছো না? তো মজবুত যারা রাদিয়াল্লাহু, এরা মূল না, বেহুশ অবস্থায় থাকে। হাসান আলী মা, বন্ধুর লগে, ডাইরেক্ট বন্ধুর লগে আপনার কানেকশন। হ্যাঁ, এটা তারা মানুষ তার মধ্যে না, নিজে নিজে নাই। হ্যাঁ, আল্লাহর কাছে এরার আকল দেও না, ছিনাইয়া লইয়া গেছেন গিয়া, হোক সুবহানাল্লাহ। এরা সম্বন্ধে মুসলিম শরীফ, বুখারী শরীফর পরে যে কিতাব, ইখানর নাম অইল মুসলিম শরীফ। ও মুসলিম শরীফর মধ্যে আপনার হাদিস আছে, من أكبر وأسس ما عند الله لم يوفه له لو أقسم على الله لأبره. আল্লাহর হাবিব সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, আখেরি জমানার মধ্যে রে, এক গুরু আপনার পাগল বেশে আপনার ঘুরিবা, শরীরর লেবাসও আপনার বেশ বালা আপনার অইতো নায়, চুলও আপনার আউলা জাউলা আপনার এটা হবো। মানুষর দরজায় দরজায় আপনার যাইবো, কিন্তু মানুষেও আপনার কোনো মানুষে আশ্রয় আপনার দিত নায়। দেখতে মনে হবে। কিন্তু আল্লাহর কাছে এরার এত ঘনিষ্ঠতা আপনার সম্পর্ক রয়েছে গিয়া। মাবুদর কাছে দাবি করিয়া, কসম করিয়া যদি কোনো কিছু আপনারে চাইলায়, আল্লাহর জাতে এরার দাবিরে, এরার কসমরে আপনার ফিরাই দেইন না। জুরে বলো সুবহানাল্লাহ। আল্লাহ। তার নাম হলো, আমার একটা নেশা। আমি যখন আমি তো দোয়া বিভিন্ন জায়গায় যাইতে হয়, তখন গাড়ি লইয়া যখন বাইর হই, তখন হইলেও আমি আমার বাড়ির কিনারা সরকি শাহ বাবারে পাই, সরকি শাহ বাবারে পাই, নাম তো শুনছেন না? সরকি শাহ নাম শুনছেন না? সরকি শাহ, বহু বড় একজন মৌলানা আছে, কামিল মজলুম আল্লাহ। আমি আমার সরকি শাহ বাবারে সালাম দেই, সালাম না দিয়ে আমরা পারি না। পরে যদি আইলে, ও না, বদরপুর ভাড়া গিয়া ওনারা পাই, আদম হাতি, 360 আউলিয়া দরবারে সালাম না দিয়ে পারি না। এটা মানতে চায়, যতদিন আমি গাড়ি লইয়া ওনারা বাইরে গেছি। যাই হোক, তো আল্লাহর বাতি এদের আপনার মায়া হয়ে গেছে। এরা যদি সে আল্লাহর কাছে কোনো দাবি করিয়া, কসম করিয়া কোনো কথা কইলে আল্লাহ এরার দাবিরে, এরার কসমরে ফিরাই দেইন না। কউক্কা সুবহান। বাহ্যিক দেখতে এই বেশ বালা নায়, কিন্তু এরা ভিতর আপনার খোলা, ভিতর আপনার খোলা। گرچه رهی می‌شد از خاکسار، باطنش از نور معنا برشمار. আল্লামা জালালউদ্দিন রুমি কয়, দেখ ভাই, পাগল মুখা, পাগল মুখা দেখ ভাই, কিন্তু এরার ভিতর আল্লাহর নূর দিয়া আপনার ভরা। কউক্কা সুবহান। আল্লাহ এদের মায়া করে। এরা আল্লাহর কাছে দাবি করলে আল্লাহ আল্লাহ ফরমাইন। ঠিক আছে? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম একজন নবী। আপনে তো জানেন, নবী অকলর মধ্যে হযরতে মুসা নবীর গুছা বেশ আছে, জানা নেই? মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহর কাছে একদিন কইছিলা, "আল্লাহ, আমি তোমারে দেখতাম।" আল্লায় কইলা, "لن تراني।" কোরআন শরীফর মধ্যে আনছেন, "لن تراني", আমারে দেখা সম্ভব না। কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামর লকব অইলো কালিমুল্লাহ। আল্লায় এক একজন নবীরে লকব দিছে। হযরতে ইব্রাহিমরে লকব দিছইন খলিলুল্লাহ। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে লকব অইলো ঈসা রুহুল্লাহ। আর আমাদের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব অইলো হাবিবুল্লাহ। কউক্কা সুবহানাল্লাহ। ইব্রাহিমর লকব অইলো খলিল, খলিলর অর্থ অইলো গিয়া আপনার অন্তরঙ্গ বন্ধু। খলিলর অর্থ অইলো গিয়া বন্ধু। আর হাবিব যে, হাবিবুল্লাহ, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব, হাবিবর অর্থ অইলো গিয়া আপনার বন্ধু। কিন্তু খলিলে আর হাবিবে সামান্য পার্থক্য আছে। খলিলে আর হাবিবে ব্যবধান আপনার আছে। খলিলে আপনারা চাই কিভাবে আল্লাহর জাতরে আপনার খুশি করতা, কোন রঙে, কোন কৌশলে আল্লাহরে কিলা আপনার রাজি করা যায়। খলিলর অর্থ অইলো গিয়া, আর হাবিবর অর্থ অইলো গিয়া, আল্লায় চাই তান বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কত মিলে খুশি করতা। কউক্কা সুবহান। বেশ কম আছে না? হ্যাঁ? আল্লায় তান বন্ধুরে মায়া করছে। আমি দিকে যাই। তো আল্লায় একজন নবী অকলরে আল্লায় লকব। তোমরা দুরূদ শরীফ পড়ো, মহব্বতে, আল্লাহুম্মা সাল্লি।